আসসালামু আলাইকুম প্রাণপ্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ ভিউয়ার্স, আপনারা সবর দোয়ায় আমিও ভালা আছি এবং দোয়া করি দুনিয়ার সমস্ত মানুষ ভালা থাকতো এবং আল্লায় সবরে করোনা ভাইরাস থাকি মাফ করতা। তো ভিউয়ার্স, আমি গত কয়েকদিন থাকি ফেসবুকো দেখরাম, প্লাস ইউটিউবো দেখরাম যে করোনা ভাইরাস লইয়া আতঙ্ক শুরু অইছে, প্লাস করোনা ভাইরাসর লাগিয়া মুক্তি পাওয়ার লাগি মানষে যে মাস্ক ইউজ করের, অউ মাস্কগুলার লাগিও মানে আতঙ্ক সৃষ্টি অর, প্লাস কিছু অসাধু ব্যবসায়ী যারা এগুলি এখন বিজনেস শুরু করছে। একটা কথা হুনুক্কা, আমি আপনারা সবরে ক্লিয়ার করি কইতাম চাই যে করোনা ভাইরাস আইছে, আইবো, এবং যার উপরে আইবার তার উপরে এমনেও আইবো, আর যারার উপরে আইতো নায় আল্লার গজব তারার উপরে আইতো নায়। So corona virus থাকি যদি বাঁচতে চাইন তাইলে নমাজ পড়উক্কা, দোয়া করউক্কা, আল্লার কাছে মাফ চাউক্কা, আর ভাইরাস থাকি বাঁচার লাগিয়া দোয়া আছে, দোয়া পড়উক্কা। আর এমন না যে খালি মাস্ক পিন্দিলেও যে খালি ভাইরাস আইতো নায়, তা নায়। যে বিষয়টা মাততাম চাইরাম যে 5 টেকা দামর মাস্ক বিক্রি করা, 300 টেকা, 350 টেকা বিক্রি করা অর, তো ইটা আসলে ঠিক নায়। অসাধু ব্যবসায়ী যেগুলা কররা, আল্লাহ মাফ করউক, তারার উপরে যদি ভাইরাস যায়গি তাইলে তারা কিতা করবো? তো আল্লাহ আমরা দোয়া করি মাফ করতা। আর আপনারা যারা মাস্ক ইউজ করতা চাইরা না, করউক্কা না, আল্লার উপরে বিশ্বাস রাখউক্কা। আর যারা মাস্ক ইউজ করতা চাইরা, অবশ্যই মাস্ক ইউজ করবা। আর ফ্রি কিলা মাস্ক বানাইন লাগে ঘরো বইয়া, just only tissue paper use করিয়া, আর জাস্ট দুইটা রাবার ইউজ করিয়া কিলান ফ্রি মাস্ক বানানি যায়, আমি অউ জিনিসটা আপনারার লগে শেয়ার করমু। বিকজ আমি দেখছি সোশ্যাল মিডিয়ার মাঝে এগুলা মানে ভাইরাল যার, that's why আমি চিন্তা করলাম যে জিনিসটা আপনারার লগে শেয়ার করি। আর ভিউয়ার্স, ভিডিও যদি ভালা লাগে থাকে অবশ্যই ভিডিও লাইক দিবা, কমেন্টস করি আপনার গুরুত্বপূর্ণ মতামত জানাইবা। আর আপনারা যারা যারা এখনো আমার চ্যানেল সাবস্ক্রাইব করছইন না, অবশ্যই আমার চ্যানেল সাবস্ক্রাইব করিয়া bell icon press করতে ভুলবা না। তো আউক্কা, লগে থাকউক্কা। সো ভিউয়ার্স, দেখতা পাররা আমি মাস্ক বানাইলিছি। সো মাস্কটা অইছে অলাখান ভিউয়ার্স, আপনারা বানানির পরে অলাখান করবা, করিয়া আস্তে আস্তে মেলাইবা, মেলাইয়া অউ আনিয়া অউ দিয়া, অউ দিয়া মাস্কটারে অউ আনিয়া আপনারা অগু লাগাই লিবা। দেখতা পারছইন ভিউয়ার্স, খুব সুন্দর মাস্ক অইগেছে। সো আপনারা অবশ্য ট্রাই করবা ভিউয়ার্স। আর দেখতা পারছইন নি ভিউয়ার্স, দেখতা পারছইন খুব সুন্দর হাসপাতাল যার। সো ভিউয়ার্স, আপনারা 5 টেকার মাস্ক 500 টেকা দি না লইয়া ট্রাই করবা ওটা বানানির লাগিয়া। আমি কেউরে কইরাম না যে ভিউয়ার্স আপনি ওটা আমারটা ইউজ করতে অইবো বা করতে অইবো। আমরা বাঙালি জাতি, 500 টেকা অইলেও আমরা কিন্তু একটা মাস্ক লইয়া ইউজ করমু, বিকজ আমরা বাঙালি। আশা করি ভিউয়ার্স আপনারা দেখতা পারছইন, বুঝতা পারছইন। আর সবার লাগি দোয়া করবা ভিউয়ার্স, নামাজ পড়বা, আর আল্লার কাছে মাফ চাইবা, আল্লাহ সবরে মাফ করতা। আর ই বেমার থাকি আমরা দুনিয়ার যত মানুষ আছি সব মানুষরে আল্লাহ হেফাজত করতা, প্লাস আমরা ভাই ব্রাদার সকল যারা আছইন প্রবাসী বিদেশ, তারারেও আল্লাহ হেফাজতে রাখতা, দোয়া করবা, নামাজ পড়বা সব সময় viewers. So viewers, আশা করি এই ভিডিও আপনারার ভালা লাগছে ভিউয়ার্স। আর যদি ভিডিও ভালা লাগে থাকে অবশ্যই ভিউয়ার্স লাইক দিবা, শেয়ার করবা, আর সাবস্ক্রাইব মারি অবশ্যই মাঝে bell icon press করতে ভুলবা না। সো গাইস, ভালা থাকউক্কা, দেখা অইবো অন্য কোনো দিন নেক্সট কোনো ব্লগো, নেক্সট কোনো জাগাত। সে পর্যন্ত ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, পিস।